អរុនសុស្ដីប្រិមត្តរបស់វិទ្យុបារាំងអន្តរជាតិ នៅជប៉ុនរដ្ឋាភិបាលកម្ពុជាបានចេញសេចក្តីថ្លែងការណ៍ប្រកាសកាត់បន្ថយការផ្តល់ជំនួយដល់រដ្ឋាភិបាលកម្ពុជាដើម្បីឆ្លើយតបទៅនឹងអ្វីដែលរដ្ឋាភិបាលប្រទេសនេះបានធ្វើឲ្យលទ្ធិប្រជាធិបតេយ្យដើរថយក្រោយទោះយ៉ាងដូចជាការបោះឆ្នោតប្រសិទ្ធភាពកាលពីថ្ងៃទី23ខែកុម្ភៈដែលបានប្រព្រឹត្តទៅដោយមិនស្របតាមឆន្ទៈពលរដ្ឋកម្ពុជា ជំនួយដែលអាមេរិកត្រូវកាត់បន្ថយឬផ្អាកនោះរួមមានជំនួយសម្រាប់ផ្តល់ដល់អង្គការ តេតងតំណាងតនកម្មដែរក្រុមប្រឹក្សាសហភាពអឺរ៉ុបដែលមានសមាជិករដ្ឋមន្ត្រីតំណាងឲ្យ23ប្រទេសបានចេញសេចក្តីសម្រេចថ្មីមួយដោយប្រមានចាត់វិធានការជាក់ស្ដែងលើរដ្ឋាភិបាលកម្ពុជាប្រសិនបើស្ថានភាពនយោបាយនៅប្រទេសនេះនៅតែមិនល្អដូចបច្ចុប្បន្ននេះគឺជាសេចក្តីសម្រេចដែលធ្វើឡើងក្រោយពីកិច្ចប្រជុំនៅទីក្រុងប្រូសែលប្រទេសបែលហ្សិកកាលពីថ្ងៃទី26កុម្ភៈតែរដ្ឋាភិបាលកម្ពុជានៅតែចាត់ទុកវិធានការនេះថាគ្ម
ប្រទេសអូស្ត្រាលីនិងប្រទេសអាមេរិកបានចុះហត្ថលេខាជំរុញឲ្យអាណាបក្សសង្គ្រោះជាតិដំណើរការឡើងវិញ បាទពងដោយនោះទេបណ្ដំប្រទេសចំនួន28ប្រមានថានឹងចាត់វិធានការជាក់ស្ដែងមួយចំនួនដើម្បីស្ដារស្ថានភាពនយោបាយនៅប្រទេសកម្ពុជាបច្ចុប្បន្នឲ្យវិលត្រឡប់ទៅរកភាពប្រក្រតីឡើងវិញនៅមុនពេលបោះឆ្នោតជាតិខាងមុខសេចក្តីសម្រេចគម្រាស់ 4 ក្រុមប្រឹក្សាសហភាពអឺរ៉ុបនេះក៏បានបញ្ជាក់ច្បាស់ច្បាស់ទៀតថាការអនុគ្រោះពន្ធអាចបន្តអនុវត្តទៅបានលុះត្រាតែកម្ពុជាគោរពសិទ្ធិមនុស្សសេរីភាពជាមូលដ្ឋាននិងសិទ្ធិការងារនៅចុងបញ្ចប់នៃសេចក្តីសម្រេចនេះក្រុមប្រឹក្សាសហភាពអឺរ៉ុបបានបញ្ជាក់ថាពួកគេនៅតែបន្តតាមដានយ៉ាងយកចិត្តទុកដាក់បំផុតចំពោះការវិវត្តនៃស្ថានភាពនយោបាយប្រទេសកម្ពុជាលោកជុំសន្តិរីអ្នកនាំពាក្យក្រសួងការបរទេសកម្ពុជាបានថ
នជឿជាក់កិច្ចការផ្ទៃក្នុងរវាងគ្នានឹងគ្នាហើយលោកសង្ឃឹមថា EU ក៏មានជំហរបែបនេះដែរយ៉ាងនេះក្តីដោយភ្ជាប់នឹងសេចក្តីសម្រេចរបស់ក្រុមប្រឹក្សាសហភាពអឺរ៉ុបនេះលោកសំរងស៊ីតាមរយៈទំព័រ Facebook របស់លោកបានព្រមានថាបើលោកហ៊ុនសែននៅតែបន្តការអំណាចរបៀបនេះទៀតប្រជាប្រដ្ឋខ្មែរជាច្រើននឹងបាត់បង់ការងារបាត់បង់ជីវភាពរស់នៅនិងបាត់បង់សិទ្ធិសេរីភាពទាំងអស់ក៏ប៉ុន្តែលោកកឹមសុខាវិញតាមរយៈ Facebook របស់លោកគឺគ្រាន់តែបញ្ជាក់ថាប្រសិនបើស្ថានភាពនយោបាយនៅកម្ពុជាមិនប្រសើរឡើងវិញទេសហគមន៍អឺរ៉ុបដែលជាទីផ្សារធំបំផុតរបស់កម្ពុជានឹងចាត់វិធានការដាក់ទណ្ឌកម្មជាក់លាក់មួយចំនួនផ្ទុយទៅវិញអ្នកនាំពាក្យទីស្តីការគណៈរដ្ឋមន្ត្រីលោកផៃស៊ីផានបានអះអាងថាអ្វីដែលសហភាពអឺរ៉ុបទាមទារឲ្យដោះលែងលោកកឹមសុខាគឺមិនអាចទៅរួចនោះទេចំណែកការទាមទារឲ្យគណៈបក្សសង្គ្រោះជាតិដំណើរការឡើងវិញនោះក៏ដូចគ្នានេះដែរដោយលោកសំអាងថាវាជាការអនុវត្តច្បាប់របស់ប្រទេសកម្ពុជាសៀវភៅកំណត់ត្រាជិត300ទំព័រស្ដីពីការរលាយបក្សសង្គ្រោះជាតិត្រូវបានបោះពុម្ពចេញផ្សាយថ្ងៃទី27កុម្ភៈសៀវភៅនេះគឺលេខត្រដាងពីរបបនយោបាយរយៈពេល3ឆ្នាំចុងក្រោយរបស់អតីតបក្សសង្គ្រោះជាតិចាប់ពីចុងឆ្នាំ2015ពោលគឺក្នុងដំណាក់កាលរួបរមផងការប្រជែងផ្ទៃក្នុងបក្សផងនិងរហូតបក្សនេះត្រូវបានរំលាយកាលតាមច្បាប់កាលពីថ្ងៃទី16ខែវិច្ឆិកាឆ្នាំ2017សៀវភៅកំណត់ត្រានេះចងក្រងដោយអ្នកតាមដានព្រឹត្តិការណ៍នយោបាយមួយក្រុមក្នុងនាមឈ្មោះសេនាជាតិជាតិរុងរឿងស្រីនិស្សិតនិងប្រជាជនហើយក្រុមអ្នកនិពន្ធនឹងបានរៀបចំតាមការវិវត្តសភាពការនយោបាយតាមដំណាក់កាលការលេត្រដាងនៅព័ត៌មានបែកធ្លាយផ្ទៃក្នុងអតីតបក្សសង្គ្រោះជាតិនិងការបញ្ចូលការវិភាគនយោបាយផងដែរ
ដែលមានតម្លៃជាង1លានដុល្លារអាមេរិក ទ្រព្យសម្បត្តិរបស់លោកសំរងស៊ីដែលត្រូវបានតឡាការក្រុមហ៊ុនពេញចេញដីការរឹបអូសនៅពេលនេះគឺជាទីស្នាក់ការអតីតគណៈបក្សសង្គ្រោះជាតិដែលរួមមានដីនិងអាគារដែលមានទីតាំងស្ថិតនៅសង្កាត់ចៅរ៉ែលើខណ្ឌមានជ័យក្រុងភ្នំពេញនេះបើយោងតាមដីការសម្រាប់របស់លោកគ្រូពិសិដ្ឋចៅក្រុមសាលាដំបងរាជជ្រីក្រុងភ្នំពេញចោះថ្ងៃទី26/6កុម្ភៈប៉ុន្តែទើបតែត្រូវបានផ្សព្វផ្សាយឲ្យដឹងនៅថ្ងៃនេះយោងតាមដីការបង្កប
ลูกสามแรงซีไตรซองสำนองเติมการเพียกีดั้มมันดังแตงปีรู้จำนวนบุญปอนปีร้อยห้าสิบเหรียญริ้วได้สมานหนึ่งเชียงมวยเลี้ยนมวยแสนดอลลาร์สหรัฐอเมริกขนมนุ๊กซองลูนิโยรับมันไตรหุ่นแสนจำนวนบุญปอนเหรียญริ้วริสมาหมวยเลี้ยนดอลลาร์หนึ่งปีร้อยห้าสิบเหรียญริ้วเทียบตึกอ้อยโลกแห่งสมรรถประเทศรัสเซียในการสำรวจนี้บางคู่บัญชาท้ากาสนาส้มระบอบมาจากบํานอลแตงปีขังเลือคือกรนตายชีวิตนาการเมียนและคณะบรรดาอัศน์นั่งเมียนการเพื่อบารมีคลายไกรมันอาจอ
ปีบันดังเพียจร้านคือเจียบันดังบริหารเกดได้ดำเร่าอายุลูกซ้อมแรงซีจบพุ่นชนิดกี้นังซ้อมจมือจัดจีประรบร้อยเรียนเรียลหายจงกรานี้ลูกซ้อมแรงซีกำปองจวบบันดังทำไมมือเทียบปีกรมเมดดนอมจูทีกัมพูชีปัตยานากระดอยลูกเจ้ากรมรูปิสัตบ้านบัจจัตหาดำใบตัวบ้านในการลบเจ้าในการอนุวัติเทียนการรบโอทรสมบัติเจียบันดาอาสามนี้ลูกซ้อมแรงซีได้จีกบบมนอลเตรียมงานพระนำก้อนในสลาดมูริชนิดผมปิ้งจำนวนบุญปอนปีร้อยห้าสิบเรียนเรียลหรือเจียงมวยเลี้ยนมวยแซนด
លោកសំរងស៊ីនេះគឺគ្រាន់តែជាផ្នែកមួយទៀតនៃសំណុំរឿងនយោបាយដែលរដ្ឋាភិបាលចង់ធ្វើទុកបុកម្នេញលើរូបលោកតែប៉ុណ្ណោះលោកសំរងស៊ីដែលបានហៅតុលាការកម្ពុជាថាជាអាយ៉ងរបស់លោកហ៊ុនសែនបានបញ្ជាក់ថាទង្វើនេះមិនធ្វើឲ្យប៉ះពាល់ដល់ជីវភាពរស់នៅនិងកម្លាំងចិត្តតស៊ូរបស់លោកជាង 25 ឆ្នាំដែលលោកគ្មានសម្ភារៈនិយមឬទ្រព្យពុករលួយណាមួយនោះឡើយចំណែកលោកសំរងស៊ីថាលោកកំពុងតែខ្វល់ខ្វាយចំពោះទង្វើរបស់អ្នកមានអំណាចនិងអ្នកមានលុយពុករលួយដែលកំពុងតែខົບខិតជាមួយតុលាការធ្វើការរឹបអូសទ្រព្យសម្បត្តិដីធ្លីនិងផ្ទះសម្ដែងពីពលរដ្ឋក្រីក្រស្រលត្រង់ ដែលក្រសួងការបរទេសកម្ពុជាកំពុងតែសម្របសម្រួលតាមផ្លូវការទូតជាមួយប្រទេសអូស្ត្រាលីបន្ទាប់ពីមានករណីពលរដ្ឋខ្មែរនៅអូស្ត្រាលីបានដុតទិញមោងតំណាងរូបលោកនាយករដ្ឋមន្ត្រីកាលពីពេលថ្មីៗនេះបើតាមក្រសួងការបរទេសវាជាសកម្មភាពដែលធ្វើឲ្យប៉ះពាល់ដល់កិត្តិយសនិងសេចក្តីថ្លៃថ្នូររបស់មេដឹកនាំកម្ពុជានិងបានថ្កោលទោសយ៉ាងខ្លាំងក្លា ប៉ុន្តែចំណែកក្តៅអ្នកនាំពាក្យក្រសួងការបរទេសកម្ពុជាលោកជុំសន្តិរីបានថ្លែងថាក្រសួងកំពុងតែធ្វើការជាមួយស្ថានទូតអូស្ត្រាលីនៅកម្ពុជាក៏ដូចជាក្រសួងការបរទេសអូស្ត្រាលីដើម្បីសម្របសម្រួលឲ្យមានការដោះស្រាយលើករណីខាងលើនេះប៉ុន្តែលោកក៏មិនបានជម្រាបថាតើជាវិធានការអ្វីខ្លះនៅឡើយនោះទេ ទីបំផុតរដ្ឋាភិបាលបានសុកចិត្តបញ្ចេញថវិកាបូរេប្រទានចំនួន4លានដុល្លារអាមេរិកដើម្បីដោះស្រាយដល់កម្មករោងចក្រកាត់ដេរដែលត្រូវការរត់ចោលប្រមាណជា9រោងចក្រអ្នកនាំពាក្យក្រសួងការងារកម្ពុជាលោកហេងសួរបាន ប្រាប់សារព័ត៌មានក្រុងស្រុកឲ្យដឹងថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានផ្តល់ថវិកាបូរេប្រទានរួចហើយចំនួនជាង4លានដុល្លារដើម្បីបើកប្រាក់ខែឲ្យកម្មករនិយោជិតជាង4000នាក់ដែលមិនបានទទួលប្រាក់ខែដោយសារតែថៅកែបិទរោងចក្ររត់ចោលជាបន្តបន្ទាប់គ្នាកាលពីពេលថ្មីៗនេះ
ដោយឡែកនៅព្រឹកមិញសិលមិញអគ្គនាយកដ្ឋានអន្តោប្រវេសន៍នៃក្រសួងមហាផ្ទៃបានបើកសន្និបាតបូកសរុបការងាររបស់ខ្លួនពេញមួយឆ្នាំ2017និងលើកទឹកដៅការងារថ្មីសម្រាប់អនុវត្តនៅឆ្នាំ2018នេះបាទតាមរបាយការណ៍របស់អគ្គនាយកដ្ឋានអន្តោប្រវេសន៍នៃក្រសួងមហាផ្ទៃគឺមកដល់ពេលនេះជនបរទេសអន្តោប្រវេសន៍ដែលកំពុងតែរស់នៅក្នុងប្រទេសកម្ពុជាមានចំនួនជាង15ពីរម៉ឺននាក់ក្នុងនោះអ្នកកាន់ឯកសារមិនប្រកបដីមានជាង7
ปีปอนด์ดอกปรำปีกรอนตันนี้จนบริเตนตาโปรเวรูนในขนมบริเตนกัมพูชีมีจำนวนเชียงบุญเหมือนปรำมวยปองกรุซาสมาหนึ่งเชียงดอกปรำปีเหมือนปรำมวยปอนเนี่ยขนมจนบริเตนตาโปรเวกันกับหนึ่งประปรานในเอกสารอรัฐบาลมันเปราะกรอดได้มีจำนวนเชียงปีเหมือนกรุซาสมาหนึ่งเชียงปรำปีเหมือนใบปอนเนี่ยมีนปรำสังจินบัตรตามระบายการรอดได้เอกสารอรัฐบาลมันเปราะกรอดได้แต่นี้มีนปรำปีประเภทคือสิบเพอร์เซนต์หรือสิบเพอร์กรุซาสมบัติกำนัดสมบัติอาปีปี ในประเทศกัมพูชีในครั้งชนะปีปอนด์ดอกปรำปีวิ่งมีจำนวนมวยป้อนปรำใบไร้ไปสปรำเนี่ยมีสายสปรำปีสังเกตขนุนจนเจ็ดเวียดนามมีจำนวนเชื้อราจึงเกี้ยคือดอกเตอร์ปรำบุญไร้ดอกปรำปีเนี่ยจันปรำร้อยเก้าสปรำใบเนี่ยดีเซเรียมวยไร้ห้าสปรำเนี่ยอันเดียสามสมุนเนี่ยไต้หวันสามสมุนเนี่ยกูเรียกขันตบงดอกปรำเนี่ยองค์เลดดอกบุญเนี่ยอเมริกดอกใบเนี่ยนึ่งฟิลิปปินส์เจ็ดดามจำนวนดอกปีเนี่ยแต่ตรงตนังการตัวโตยจนเจ็ดขมาย
ประเทศกัมพูชาจีบันโตบันโตกระดอยก็ปัญไตสำหรับอัญญาโทอันตาประเวศก็จุบในปัญหาประชมมุ้ยจำนวนใดปัญหาประชมได้คู่กับสมกอจึงเกิดลุกเกออัญญาโทอ่างทาจนจิตนิสเรียจิตปรามปีไรเนจโจมสนาในขนมประเทศกัมพูชาได้ก่อจำแต่ผมพร้อมจะเจงจะเป็นตี ยานากดดอยอัญญาโทอันตาประเวศบางกุมิจัตหาหนึ่งบรรโตอนุวัตเชียประจำเนื้อการบรรเทนจนบรรเทศได้รุนในขจบับหนึ่งประพฤติบ่อนลมเมื่อสิ้นสิ้นในขนมประเทศกัมพูชามายังวิ่งเตี้ยอัญญาโทหนึ่งบรรโตกรุบกรองหนึ่งทรุปินดลเลยจนบรรเทศได้รุนในขนมประเทศกัมพูชาเลือกเป็นนิตเตี้ยแก่นยุทธานันตาประเวศในกระทรวงมหาดไทยกบันอ่างทาหนึ่งปงรังดอยอัญญาโทมูลฐานหนึ่งสมัติเกิดดับบ่งเป็นพิริกเกิดเนื้อตามปรมแดนบังการประเสริฐเพียบแรงสกัดจน ประเทศชองแดนก็มอ้อยโจมตั้งตีลมนึกนึ่งประกอบมรบดอยคอชบับในขนมประเทศกัมพูชายึดสมเงินมาจมเรียปีปอร์เมนอันตรายเจ็ดวันดาวตามเช่นปีวิบัติในซีรีบัตรชกบ้านได้โจจิตโทรมีนในประเทศอังกฤษตีมาภัยปรำปีกุมแพะในดับบันกุตามันตรายบ้านกรบ เอาบานจับจองจับดามปรำเมาส์โดยปิดบัญชีระบาดโลกประเทศในสัปดาห์รุ่นที่หนึ่งสังกัดเหมือนบ้านปีใบเมาพองจุ่มด้วยมนุษย์ทว่ามันต้อนต่างบ้านจับดามพองสำเร็จสโนตุ่มและกรอบใบอย่างกะบันพลางกรอบโรแกตบานล้วนลือหลังจิตไม่เอียงสกมันจุนปอร์มิน สำหรับทนายอังกฤษได้จิตทนายตีมวยในการจับดามบอดฉุบบันดำใบบางจรอมนุษย์ทว่าเตร์กรบจวบบานตายมวยเพลิดปนนอบอดฉุบบันโจจิตทรมิ่นหนึ่งมองประมวลประก ปีมองกรอยโปลกุนมองดับมวยนังสายสนิติการทำและกรอบใบกบันจับดามลวนหลังวิ่งเป็นนิยนหอบอดทำปิกจะโยเทียกุมปงแต่หอชวัดชวายเลือดดับบอลกุตานิบตามการเรียบรอบประวัติศาสตร์ในมีเนี่ยมกันวิสุบารังอันตรจิตตามระยะทุรสามองการสัพพะจิตก็บ้ามันเจาะปรมิ่นนายทากาประจุดเคลียบันจับดามวิ่งแมนในไงนี้หอยมินเพียบหังสาคลังเตียน บาตามกรมเนี่ยสังเกตการสืบมนุษย์ในซีรีส์บันกู้มันเจียท้าโยเทียซีรีส์บันบาการวิประหาจำนวนประมวลเจียประจำบัตรกาเพลอากาผองเจียกาบันกำเพลิงทองผองเจียกาตุ่มเนี่ยทงบำปตุเตี้ยเตลือตือดาวปีในกุตตาแต่คางโยเทียซีรีส์บันปะเดซันสำหรับโยเทียรูซีนี่คือบรรดาหมกปีปูอูเตียมบานวิประหามนจรอมนุสทวะได้ที่เห็นรูซีบันเรียบจอมสำหรับตัวจุ่มจนซีบิลซีรีส์บันจับบัตรตั้งแต่ปีมองประมวลประกอบปันไตเตอร์บัน โรงกาวีประหาได้กรอบใบตะบาลปีสำนักปู่เตรียมยางสันทอมขมิ้นจนสีวิลนามันเนี่ยอาจจะหมกบานเตปู่เตรียมบานยกชีวิตจนสีวิลคือเจจำนับโนหายมันตายปนอเกี่ยเคยเงินกาบันพลาวหมกเลืออากีรัตบาลขนมกรงดามะบันเจงปีดมบอลกูตาเตียน
ก็ปัญไตผู้อุติมบัตปฏิเสธถ้ามันบ้านเรียงจนซีวิลเตแต่ปูรอสสมรจิตในครูนไอมันเห็นใจหมกเร้าตามจรอมนุสทว่าได้เชื่อนำบอลโยเทียได้คลายคางรัฐบาลดามาจับเอาไว้ได้ประกอบคือบัตรฉุบบังประมองเป็นเชื่อเลือกดาวโลกปูตินมันเตอร์บานกรุบเป็นเลงเตขมิ้นจุ่มนวยมนุสทวานาอาจเป็นจูนตลอดลำบอลกุตาหนึ่งใจใจจูนซีวิลเลยเกิดหมกตรมรัสเซียไทยอังกฤษนี่ กราบปิดบานเบาสมัติไตขนงดอกดำไนขอดคลวนเยตวงเจียประอมมาจ๊ะรัฐมนตรีอัติตารัฐมนตรีพร้อมแต่มหาเศรษฐีจิจรันรุกการปิจงชนำปีปอดดับประปีนับไปนี่ดอลเวลีได้เบาสมัติไม่ดังนอมกองตัวมาดงในจุดประสานมันประชาสามัญบานเช่นกระดมุกสายแตงกระดาตรีดอกดำไนเนตตัวตัวคอตรายโยธีจวนขบุจิจรันรุกทิศรุ่นแตงอาแกะไม่เป็นเจียกากองตัวจิตพ้องหายแตงตั้งมนุษย์ทำไมจุ่มนุ่ง รัฐอัญญากรรมแข่งตบงในทางอังกฤษมันสมัยบานเต็มที่เอาตุลาการกรงเซอุลสำหรับดัตโตเลอลุกใส่ปากคนเฮอัตตะประเทศตะเบรกรรมแข่งตบงเอาจบปนตินิกีระยะเป๊ะ30ชั่งน้ำตรัสเพียบอชนาวตุ่มและปีดำไนประเทศตะเบรกในไคทนูชั่งน้ำปีปอดอับประมุยลุกใส่ปากคนเฮตะบันเจ้าประกันปีบัตรรุมลบอำนาจประพฤติอำเภอปกหลุยจมวยได้กู้ซ้ำกลุ่มนัดระบักลุ่นคือชอยสุนซิลได้เติบเติบบานตุลาการประเทศโตเอาจบปนตินิกีมาไพชั่งน้ำกาปีเป๊ะทำไมส้มสับเชียวผาในขนมสกเรย์ประกาศได้อ้างเชียร์ซาเทียนเนอร์ทางเกียร์โรอัญญากรีคังตบงบานทีมตีอัลตลากาปนเตียโตดับปนตเนียกีลูกใส่ปากคุณเฮระยะเปิลสามสับฉน้ำให้นังเตยบ้องประปินในมือร้อยดับปรำใบเบียปอนลินวอนส์มานังแปดสับปรำบุญปอนลินเอโรสำหรับอัญญากรีคังตบงลูกใส่ปากคุณเฮในขนมเนียมจีประเทศในตับใดที่ดับปรำใบระบกรีคังตบง แต่ตัวเขาเต้าแต่งสรงแต่เลือเรื่องอาเซอร์ปกลุยได้กำปองแต่ทั่วไปปอดดอนมุกมอดปฏิจิตเต้าตำแหน่งจริงปีดำนายประเทศในทับใดดัซซาแต่เรื่องอาเซอร์ปกลุยได้มีจบแบบว่านเวียงมนุษย์นัตนังลุกใส่ให้นำมิจฉาคมหนทอมทอมบักกระเรกังตบงลุกใส่ปากคนเฮตระบานรอยอัญญากระเรกังตบงจับประกันทาบานตะตัวหรือกบานยลพร้อมอามินกาสกปันพระรบปันดินวนปีกรมหนซัมซุงหรือกบกรมหนลดเจตโนตนังกากรมเต้าในโยบายปีลุกใส่ประเทศในทับใด ลูกใส่ปากคนเฮตระบานรอยอัญญาจับประกันผ่องได้ถ้าบานจับบังคับเอากรมหุ่นกระเรกขังตะบงจำนวนดอกต่างใบทั่วพิกเตียนประเชียงเจ็ดสับปรำปีปอนเลียนวนแต่เอามูลิตที่ไอกระจนปีระบาดลูกใส่ช้อยสนสิลได้เกจจัดตบเจียกรูมนอากรมตัวคล้วนระบาดลูกใส่ปากคนเฮจนจับประกันบานดมลบพระอำนาจได้พัดดอได้ไปเจียจุนกระเรกขังตะบงดำใบบำราพ่อประยอดแต่มนุษย์จำนวนระบาดคล้วนคือช้อยสนสิล ลูกใส่ปากคนเฮบานดมลบดมไรรถทำมันนุ่นกระเรกขังตบงได้กล้าเปียเศรษฐกิจซาหายนังเสรีเพียบประชิดทับไตในประตามกาบัญชีระบาดรอดอัญญากระเรกขังตบงในขนมสิ่งใดปากกาในทั้งอังเกนีสมัครรอดอัญญากระเรกขังตบงลูกใส่ปากคนเฮการเลยจีประเทศในทับใดดึกนอมกระเรกขังตบงลูกบางจ้องมาตะเพียบบำราประหยัดดาวกรมหนอากิจุนกรมแนบมีนกระเรกขังตบงจีเชียงจองสัมปันอภิเษกจมวยนังเปรียจีจุนกระเรกขังตบง ลูกชายคือจีเนตเดบันช่วยจมรุ่นเลือกตัดเจ็ดเอาเมียนตมเนตตมนงปกหลุยระเวียงกรมเนตทวนโยบายให้หนึ่งกรมเนตทวยจมหนุนลูกชายปักคนเฮดาเตบันตุลากาบาลกาจมนุ่มจมแร่ตั้งแต่ปีค่ายตุลาชนมุนบันตะเดซาดวากาเจ้าประกันให้หนึ่งบันเจ้าเบาะตุลากาเวนทาลมเอียงขมิ้นจุดติดหัว ยืสมัญชาปรมินอันตรายเช็ดดาวในใจปีโปรเตชุปนกรมหนอาญาสมัยเยียนจุปนชาเพนไรเวสบานแต่ซาตกสถานีมุ้ยขนมดับบันดัชระยาบมพอดตั้งปีใบชนาบกเฮยสำหรับดักแนดับนาใต้แม่แนกดคือสวิเชลัยเพชรศรีไปนี้อยู่บัตรใต้บานประลองจวบปัดนพเฮยกรมหนกับบานบัตรสถานีนุ่งเตยได้ทีนี้สารปรมินจุปนแตงไรบานลองคลีจบสายสวากรมตุงเบอร์บักกรมหนได้หิมประชมนังกาขัดบังสำหรับอิงสุมัน กรมหนอาญาสมัยเย็นญี่ปุ่นชาเพนไรเวบ้านคล้ายจะกรมหนไอกระจุนจำนวนมาเพย์พรำฉน้ำหอยแต่กรมหนบรรลุบรรดาหนึ่งสถานีเนื้อเพียงทางเจ้ามาพอดในประเทศขนมกอฮอกไกโดเตบัตตุใบจิกมินกรมหนนะอาจรกจำแนงบ้านเกาะดอยมูลเหตุคือดำใบกระดอสำนักดอยยุบไตมันเนี้ยได้รู้ในขนมดับบอลตัดสยามมินสับจรันเจ้ามนุษย์อาจทั่วดำนาตะบันต่อการศึกษาระหดบ้านตัวสัญญาบัตรทุติยภูมิชาเพนไรเวบ้านประกันปีสัญญาระบอกล้วนมวยไทยปีดองรับเลิกบ้านตะชุบในขนมสถ
ទំនងជាសេចក្តីសម្រេចចិត្តតែមួយគត់នៅលើលោកនឹងដែលធ្វើឲ្យអ្នកសាព័ត៌មានជប៉ុនមានការងឿងឆ្ងល់និងចាប់អារម្មណ៍យ៉ាងខ្លាំង
ប្រទេសជប៉ុនបានចាប់ផ្តើមបើកប្រព័ន្ធសិក្សាបែបបរិញ្ញាបត្រតាមគីសាព័ត៌មានទាំងអស់នោះក្រុមហ៊ុនជប៉ុនសុខចិត្តរក្សាសេវាកម្មរបស់ខ្លួនដោយមិនចង់រងការចោទប្រកាន់ថាជាដើមហេតុធ្វើឲ្យយុវតីកាលនោះអាយុទើបតែ16ឆ្នាំមិនបានទទួលការសិក្សា ปัจจุบันนี้ญี่ปุ่นกำลังจะจูบิบัตเตอร์เจียโปรับถอยจ๊อกมีนเขมรเป็นวัยเตยสลากก็ทะเลจ๊อกกู้ไอ้ปรวยบารมโดยใช้บาร์กรมหุ้นเดียสาตุกเซวาดักจินจูนเพลย์ได้ระบอกล้วนคือโดยจีบานโจรวมจำนายเตะเตียงยูบวัยไอ้เตยศักษาเสด็จการประกวดประแจงโจมหาวิเชียไลก็เล่นเซย์จำเอียดเขมรญี่ปุ่นก็เล่นเซย์มีนชันเตะจองชนะจองจันในสลาได นี่ก็จะกลับสายในการดอลออมพอร์ตบอกกรมหุ่นยุวตัยบานประลองจ่อบาดบหายก็ปัญใต้สิกได้ริอิเรย์ออฟออเนตามันนายสังคมมันแทะจ่อเต้ครุกนี้มันต่อการสอดสายชันเตียร์บอกกรมหุ่นตามระยะกรมหุ่นอายะสมัยเย็นได้มันบอกบ้องประชีจนรู้นักนงนบอนได้สระยาบาตัวใบจิตตัวอย่างน่ากอดดอย เจงปีสถานีการเงินชีรากากีอยู่วัดไตการนาฮาระดาเมื่ออาจจุบมัดแผลรวมถนักบุญดับเนบเซียนเตี้ยนในเปตนาสถานีบรรทบจิตค้างในปุกเกนิจีทอมดาเมียนโรเตเพลิงใบไซฉลองกัดนักหมกแต่หวิงในเปรครมหนชาเพนไรเวสมรจัดบัตสถานีระบอเนียงนักสถานีในจิตจิตนุปีเตี้ยกรมหนหักบันดาสมเปียถ้าเอาเนียงเตอร์ไตประลองบัดดบอจวมนี่ก็อาจทาเชื่อวิธีจุมรอยเอาเนียงปรังเรียนนำใบบานตะตัวสัญญาบัตรได้ ก็อาจทาเชื่อวิธีจุมรอยเอาเนียงปรังเรียนนำใบบานตะตัวสัญญาบัตรได้หายส้มเป็นเจ้าท้าขนมระยะเป็นประมาณชั่นนำจงกรายนี้ได้ทราบใต้จำนวนประเชียวปวดรับทะเลจอกหลังก็หกไก่โดบานหลบสายรับเพลิงอ้อมมาเพลิกสาย ชิวบารังอันตรายจิต AFE การสปินเมกะเฮิร์ตหนึ่งพลุ่งพ้นหนึ่งเซียมเรียบการสบวนจีพรามเมกะเฮิร์ตหนึ่งบัตดังบองกำปองจ้ำหนึ่งกรองประเสริฐหันยุ่งประเมจิติเมตรัยจีบันต่อเตนี้เราแนะนำบันสนับในนาทีประกาศการผู้เชี่ยวประจำไงได้วาสำนักบันรีบจำสิกเรดิกาปีโลกศอกอิสานได้ทาประสบพิอันติบุญนักบำเพ็ญตัวนาทีระบักล้วนกันใจโดนล้วนดอกมินปะประชัง มันต่อมาติดกิจนิติแต่สนาประกาศปีพบโลกได้เชื่อมุ่งพัฒน์สมจุครุ่นมาอันตรากุ้มปีจันดาวประมูลติงใดกสิกรรมในบริเตได้ใบบำเพ็ญมวดประจิตจนขนมสระหายจำนายอันนี้ติดแต่สนาซาปรมีนในแทนนี้คือจิการเรียบจำจุดได้เองกิมฮ่องนั่งจงมาจับกิจนิติจุชีวิตจบใจเรียบจำจุดได้เอ็มนาวนประกาศกัมพูชีประจำไทย รัฐบาลบรรดาสันในการประชาชนจะตั้งสมาชิกประสเพียการปิดงานตัดบานบังฮันทากระนาปะประชิดจนกัมพูชีตัวตัวบานห้าสับประใบอัสนะได้ในเมนัยถาสถาบันประสเพียอนาติบุญหนึ่งดักน้อมดาวกระนาปะไตมวยกุดการนี้บานน้อมอเมริกาเลือกล้างปีกาพรุ่นบารมีตัวนิตีระบาดสถาบันนิเตปัญญาดอกกมปูลมือนี้ไฮทาวิ้กเชียดำน้าชั่วเตยโรกาดักน้อมสถาบันประสเพียดำเนินปะไตมวยเครือญาเป็นมาภัยชั่งจงกรณีสมศักดิ์สิริการีการีประจำจุนในวาสนา บ่าเอาพ่อบิดบ่ายังเคยเจียปัญหามวยหนึ่งอากาศเนียนโดยสาตายยังเคยทารอการสมัครจัดรอการติดใจหนึ่งนองสมัครจัดสถาบันนักปฏิทินนี้วิอัตเมียนมันเตะนองจะให้ทำมันเตะกิจตักนองการโจรมแต่เกี่ยวกับจำตัวตกใจนี่คือเกี่ยวกับแท้กายปลายฉบับฉน้ำอะไรนั้นบ่าคือฉบับจะไง คือจะได้กลายไปฉลาดมือจะบอกคล้ายเนี่ยได้ที่จะเจอจะตายเลยนะแต่ให้คนรักทำเลยคือเยอะไปเชียร์ประมาณบุ๋มบอกเนี่ยอนุมัติเชียร์กับฟอนกับกรอนระบบปฏิกรรมเชียร์มาดูแชทไม่ต้องเชียร์นะคือได้ฟังเนี่ยจะไปเชียร์จะไปตายเลยนะก็จะเชื่อถือมา นี่คือเจการเลือกรับบอเนวิเพียนังเนี่ยถ้วยการเรียกทางการบอชนาทในกัมพูชีบรรทออปิลาตพาบรรดาสันในการบอชนาทเจตั้งสมาชิกประสเพียในติกาติบุญการปิดการอัดตัดบานบางแห่งท้ากระดาปะกันอำนาจนังกระดาบกระดับเก่าไอประสเพียได้การเจ้าปิกาบอชนาทจำนวน50%หรือ50%อัสนะการนี้บานนอมอ่อยเมียนการพูดบารมอัมปีตูนในที่ระบอสถาบันในเตปัญญาดอกกมพูลมวยนี้หายท้าเวียกือจีดำนาชพูเตอร์โรกะดักนอมสถาบันประสเพียได้เมียน ปะไตมุ้ยขนองระยะเป็นมาเผยชนามจ้องกรอยนีปะไตลูกศอกไอสารเนี่ยนองปีกระปะกันอำนาจนั่งเชียสมาจากประสบพิษได้เติบในจบชนาทไม่บ้านจางจังลูกศอกไอสารยำโยธามันกลัวกดมินตาปรวยบารอมเตะนะกดเปลือกตะกรุบชันเตะรบอบไปเจียบัวรอดได้เชียเนี่ยบอชนาทเว้ยอย่างนั้นหล่อเจียง
บ้านกอดมันตรายปลุยบารมีใจปลุยบารมีเจ้าตามกาสมัยกาเลือกเคยอย่าบอกกอดจะอัตโนมัติจำมือต่ำหุ่มมือมวยและคณะการเงียบกีสั้นจำยืนสอนในทางตามกรอยระบอกมันตอนการยืนกรมอาสอนในทางท้าสำรองวันนั้นขนมชนะกระปุกตะปูยืนทาปลายทาทราบไปอัตราสีบ้านลูกข้อสวรรค์มันตรายสำหรับสำรวจภายในองค์เกตบอกคณะกรรมการที่การนำใบกระบอกชนะได้เสียไรหนึ่งจุดถอดในการปุจิฮักกัดท่าคอนเฟลจังมีในทางไม่กันนะ ปะมุ้ยมีนตามุสลิมจังใส่ใส่ของการสมบัติเอาไปมุ้ยวิศวกรรมต่อวิอัตเมียนการจะใจไปเนี่ยอมปีปัญหาในการเล่นขนมเลยฉบับหรือขนมอัตเนยในการจองกรองฉบับนั่งหรือก็อัตเนยในการเทิมสถานการณ์ฉบับนั่งดังใบอ้อยคุปชงช่วยวิอัตเมียนที่มีในทางการจังปีสมัยเดิมมุ้ย เอาอย่างนี้ให้ได้เชื่อใครบุญพร้อมมุ้ยเจี๊ยบพอบะมุ้ยในครั้งถัดบันนี่เตะปัญญาหนึ่งครั้งกาอาลวัตคุณอยู่บ้านเฉยแต่ดมแต่ชอบแต่นั่งกับนายการในเลือดที่ถกไตเอาอย่างจำเป็นนั่งจะทายมีการไปบุญพร้อมครั้งนี้เต้นกู้จะมีจุดท้าแบบไอ้ตั้งประวัติในการบังคับสถาบันประสิทธิ์ลำบงตั้งปีชนะมวยปอนปราบบุญรอยการสปราบบุญหมอกนี่คือเจี๊ยบเลือดที่มวยเขาได้สถาบันกับผู้ค้างในเตะปัญญาในกัมพูชีสถัดในกรองก้ากรุบกรองระบอกคณะปะแต่มุ้ยมาตัว
ปัจจุบันนี้ขนมจำนวนสมาชิกสหรัฐจำนวนสามสิบเอ็ดนั่งคณะปะซ้อมแรงสีได้ไล่เลือกขนมอนาติใบขนมตื้อสถาบันกรมพูดภายในติปัญญาตินี้มีแต่ปีคณะปะปนโลคือคณะปะประชาชนกัมพูชีได้มีสมาชิกสหรัฐจำนวนสามสิบหกรูปนั่งคณะปะซ้อมแรงสีมีจำนวนหนึ่งรูปขนมจำนวนสมาชิกสหรัฐหกสิบหกรูป ประตูตัวเองประสบพีอันติบุญนี้นั่งมีนตายคณะปะประชาชนกัมพูชีแต่มวยปนโลคณะได้อัตตะคณะปะประชังเตร์บ้านที่ผัดจังปีกาบัชลอดกาปิดแห่ตะกนองเตอร์บ้าพ่อบิดบ้ายิงเคยเจียปัญหามวยหนึ่งอาการเลี่ยนในชาติยิงเคยทารอการสมัจจ์รอการตุเจย์หนึ่งนองสมัจจ์สถาบันนักศึกษาที่นี้ วิอัตเมียนมาเตะน้องจะให้ทำมาเตะกีตเตะน้องกาโจร่วมมาตะกดจอมตะกาใจมุ้ยจังแต่สัญญาทับบันควดจีเนียน้าบันควดจีชายน้าบันควดจังมีในท่าปีใดด่านอมัดที่ท่าอัตเมียนถือการที่ใจชายในเดชชาติสมเด็จนั่งจีเนียดจอมตะมุ้ยสักว่าให้บัตรสัญญาเมียนน้าสมเลงกาโจร่วมเช่นเช่นอันนั้นมีการใจที่ตัวใบทำมันยิงกาสมรักยิงกาตัวเยอะกว่าด้อยก็เป็นท้าย อยากให้นักการเมืองกาพิชาเนี่ยสำคัญที่พออาวุธมีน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 มี
ដោយសារថាព្រឹទ្ធសភាមកពីគណៈបកសាធារណរដ្ឋមិនមានលទ្ធភាពអនុម័តថវិកាទៅចង់ជំនួយពី ព្រឹទ្ធភាពពីគណៈបកប្រឆាំងនេះគឺឃើញថាតើមានបញ្ហាអីខ្លះអញ្ចឹងនេះដោយសារថាវារអរអូលដោយសារអារឿងកាំងថវិការថារដ្ឋអាមេរិកអត់មានលុយបើកឲ្យមន្ត្រីរដ្ឋការនឹងឈប់អស់ប្រមាណក្រសួងហើយរយៈពេលប្រមាណអាហ្នឹងដែរវាជាល្អអួលហើយយើងយល់យើងឧទាហរណ៍មួយទៀតនៅកម្ពុជានឹងទោះបីមានពីបកធំធំ ដែលនៅក្នុងស្ថាប័នរដ្ឋាភិបាលក្រៃព្រឹទ្ធសភាក្រៃដល់ដល់ពេលធ្វើការគឺថាតែបាក់មួយតដែលតាណាដោយសារថាបាក់មួយចាំទីតោះចាំដែលយកជើងរៀនទឹកហើយគឺថាធ្វើវិហិការមិនចង់ឲ្យដំណើរការជាតិនេះឈ្មោះតបុកទេអញ្ចឹងបានគេថាគ្រឿងរថយន្តទាំងមូលវាត្រូវតែដំណើរការដោយរលូនហើយស្របគ្នាប្រុសៗគ្នាបានដំណើរការជាតិនេះវាតបុកដល់ល្អ លោកឡើងមកហើយអ្នកវិភាគនយោបាយនៅកម្ពុជាក៏ប៉ុន្តែឲ្យស្រោចច្បាប់ស្រោចអំមួយស្រោចនឹងក៏ដែរប្រជាជាតិដែរវាអត់ស្រោចវាអត់ស្រោចទៅហើយដែលវាចាំមិនវាខុសរដ្ឋធម្មនុញ្ញខុសនឹងឆន្ទៈរបស់ប្រជាប្រដ្ឋដែលជាអនុម័តដែរ
รัฐธรรมนูญเขาฉบับแต่ปัตตาแต่ปฏิจจุนตุงแตงประเทศมีทางเขาฉบับโดยตัวเองนะยิ่งยังวิ่งทำไมแต่ตอนยัยบิดามก็ตุยดิฉันแต่ปฏิจจุนรอดเราดังลูกก้นสบายแล้วตอนนี้ยังมันมีการสังขารที่ทำลายไอ้โดยชาญยังเพ่ก็ทำใจก่อนท่าขณะสถาบันมวยมีแต่ไอ้ปัจจัยคือท่าอีกประกอบนะในรายมีนทางในภัยสงครามสมัยสงครามที่ทางทับเชิงเชิงเลยเลยอะไรเนี่ยอุชนะทำชอริสปาร์ตินใจให้อุจิบรัตโกโลกหักไปเจียนเงินเลือมวยแต่อัดเลียนเนี่ยอาจจะให้ท่าจืดจัดของสุดได้บ้างไอ้ชาติยึดบางไฮท่าเบอร์ยืนเบอร์ปีฉุนเล่งดึกน้องฟุตซิลกับลองเมาส์ที่หักโดยจีนมีตาจีนตัวนี้เราเวียงจะให้ทาสมเลยพอขณะปะสมเลยปัสมาจับได้การเจงอย่างที่รัฐพอลติการบอสนอคุณภาษาคุณสุขัดเองฉะนั้นนะมีในทางสมาจับของตุรกีนั้นยังมีอารมณ์ฟังท่าที่นักวิ่งกาทับเลนนี้เราเวียงขณะปะทั้งที่ปัจจัยดอกที่มีจำนวนฉันวิศวกรรมการพูดพร้อมเป็นแบบว่าให้ยืนจำจังที่ดำไล่ที่ขังมุกเกบานจริงมันทำท่านต่อคือต่อติดลูกสกิสันเนี่ยน้องพี่คณะปะประชาชนกัมพูชีประเทศจันทร์เจอที่หอสรับให้ก็บรรทายวิบตัวยมปีที่หายทันนันเนกากับประกอบโดยมนุกุมวิเชียนันเนกามนุกุมวิเชียกิจาเอาแต่ปะมุ้ยที่กบิเดียประดิกายก็บรรทายยึดคืนท่าเบอร์ประเทศจันทร์ประดิกายยมโยรามาปอนตามรอยเลียนเนี่ยมันอาจจะรัวบานเลยหายประหารจะกลับจากที่หอยใส่ในประเทศจันทร์นะไงบานอันนั้นกมยืกมสมานทาปเจตปไตยปะแต่มวยฮะปเจตปไตยจราบานปะนว่าปะว่าปะจราบานปเจตปไตยนั่นคือมันแมนจังเตปะลูกบันเด็ดล้ามังไห้เจ้าวังเย่เจ้ปุษานั่นคือใส่ได้กิจบานต่อปุษาคือแล้วจะได้การกรุปรทำโดยยี่ไอ้ก็คือบานกิโยชงกุเพื่อจะช่วยบ้านกับไปใครที่มาภัยประมวยกลมเพะสมาชิกประสบพีมันเนี่ยมอปีคณะปะพลึงตีนได้จีอัตยตักคณะปะซอมแรงซีบานริกุลได้ท้าการบัชนาประสบพีการปิดแห่อัตเตอร์มันดำนางเอาชันเตอร์บอประชิบปรถมะลุตีลูกเทวนลประเทศคณะปะพลึงตีนเพียงโยธาสถานการณ์โยบายในขนมประเทศกัมพูชีมีนสเพียบทุนเขาในขนมและพิพิธภัณฑ์ตะไบปูรู้ดำนางประสบพีได้จบขนมไปสามัญเนี่ยคือมันแมนที่ฉันแปะบอกปีเจียปรับได้ปุ๊บปีเจียปรับโลกบาลบัชนาเอาขณะปะสุโรจีในกรมประชาปรำปอนผมเปิลเนี่ยรวบรวมนางสมาชิกประสบพีดำนางดิมาหาสปรำรูปได้จีอ่องบัชนาอุตสมัยเนี่ยนะคนไทยกรมประชาปรำปอนผมเปิลเนี่ยรวบรวมจึงวยนางดำนางดิหาสปรำเนี่ยนี่ตระบาลเก็บผลีนะยกไปเอาขนาดปักซีเนี่ยฉันมันชอบมันจังที่ลัทธิปิจิตรปฏายในขนมปฏิกรรมปิจิตรเองด้วยปฏายนาก็ได้ลูกสับไอซานบานก็สสาถาการบอชนาประสบพิษการปิดแห่งอัตเตอร์มาประพฤติได้สิไรตรำตรายหนึ่งยศถอให้ถ้าสถาบันประสบพิษอนัตติบุญนั่งบำเพ็ญตุนที่ระบกรุ่นการใต้ระลุนได้ขมิ้นอุปสรรคหน้ามุ้ยหนูลอยตัวเองยังยมโยระตัวใบดำเมียนปะมวยเจสมเลยจันเดินลบเลือดปีเพียใบกับปัดแม่ก่อนแต่เวียกันแต่บังการกาตัวเขาตรึกขั้วเราปะว่าสมาชิกประเทศเมียนมาปีกันปะปีจนกัมพูชานั่งเถื่อกาประกอบดำเมียนกาปรองประหยัดขั้วไทยเปลี่ยนนั่งคือทายยืมเหมือนแมนใจแต่จีใจแรงใจเด้รอปัญหาต่อไปจะเลือกโกกาปะโกกาสัตว์มนุษย์โกลการที่ไปเจอตบตายจบเจ็บประจำบาปหายอยู่ทางการเพื่อจะบับกาไปนัดบับไอ้เซ็งเซ็งเก็บไอ้จะลืมโกกาจะบับทางหายหายสลบเติมตามดีแต่วิธีดำเนินใจกูจะมีจุนท้าบาดเมียนกาปลายโปรตีกูจะบอสนำประกาศรัฐพ่อในการบัญชนาจะตั้งสมาชิกประสิทธิจิพลกาในไทยติใบแค่มีเนื้อขามุกนี้สำหรับการวิธีปอดมีระบบวิชุบารังเอฟีเป็นประปีมองปรำปีดันมองปรำใบปีมองดับกันละดันมองดับมวยทั้งไงรัสเซียปีมองมวยดันมองปีรัสเซียหนึ่งปีมองบุญกันละดันมองปรำหนึ่งเป็นยกปีมองปรำปีดันมองปรำใบการวิธีนี้สากล
ដោយសារតែការប្រើប្រាស់ប្រព័ន្ធការពារសត្វល្អិតដែលមានប្រសិទ្ធភាពខ្ពស់ដល់សុខភាពដែលជាជួយសម្រួលការរំលាយអាហារបំបាត់ស្ត្រេសធ្វើឲ្យពិសាបាយបានសម្រាប់លក់ស្រួលនិងបំបាត់ការឈឺស្នាក់ឆ្អឹងការប្រយុទ្ធជាផលិតផលPPM និងConfirel ហើយចែកចាយដល់ក្រុមហ៊ុន DKSH សកលវិទ្យាល័យឯកទេសនៃកម្ពុជា CUA សិក្សាដើម្បីគុណភាពសិក្សាដើម្បីសមត្ថភាពវិជ្ជាជីវៈសិក្សានៅ CUA សិនវិនយូលីងកាហ្វេដោយម៉ាស៊ីនប្រូបាតនិងមានតែមួយគត់នៅកម្ពុជាទំនាក់ទំនងទូរស័ព្ទលេខ 0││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 ></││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 
ប្រទេសអាហ្រិកអាស៊ីអឺរ៉ុបឬអាមេរិកគេឃើញមានមុខប្រជាជននិងក្រុមហ៊ុនចិនរហូត ក្រុមហ៊ុនចិនដែលបានពង្រីកមុខចំនួនបោះទុនវិនិយោគរបស់ខ្លួនកាន់តែច្រើននៅគ្រប់វិស័យនៅក្នុងទឹកដីបរទេសនៅប៉ុន្មានឆ្នាំចុងក្រោយនេះក្រុមហ៊ុនចិនមិនថារដ្ឋឬឯកជនបានដើរប្រមូលទិញដីកសិកម្មនៅបរទេសដើម្បីធានាផ្គត់ផ្គង់ផលិតផលកសិកម្មទៅឲ្យទីផ្សារស្រុកចិនដែលនៅទីនោះអតិថិជនកាន់តែច្រើនមានតម្រូវការទាមទារកាន់តែខ្ពស់ពីរឿងគុណភាពនិងបរិមាណឈានមកផាសូមជួយខ្លួនមកអន្តរាគមន៍ពីរឿងនេះ ចិនមានប្រជាជនសរុប1,760លាននាក់នៅឆ្នាំ2016គឺស្មើនឹង1.5%នៃប្រជាជនសរុបលើផែនដីក៏ប៉ុន្តែផ្ទៃដីកសិកម្មរបស់ចិនវិញដែលអាចដាំដុះបាននោះដើម្បីចិញ្ចឹមជនជាតិរបស់ខ្លួនគឺមានតែ10%ប៉ុណ្ណោះផ្ទៃដីកសិកម្មតិចតួចមិនឆ្លើយតបទៅនឹងការកើនឡើងមិនឈប់នៃចំនួនមកមនុស្សនៅប្រទេសចិននៅពេលដែលដីធ្វើកសិកម្មមានតិចតួចរួចទៅហើយនោះនៅមានកត្តាមួយចំនួនទៀតដូចជាការប្រើជីគីមីច្រើនជ្រុលរហូតធ្វើឲ្យដីហើរខ
ដែលជាដើមហេតុនៃគ្រោះរាំងស្ងួតគ្មានទឹកភ្លៀងលក្ខណៈនោះរដ្ឋតែកាត់បន្ថយទំហំដីកសិកម្មរបស់ចិនឲ្យកាន់តែរួមតូចតទៅទៀត នៅពេលប្រទេសចិនចាប់ដើមមានសេដ្ឋកិច្ចរីកចម្រើនជនជាតិចិនមានជីវភាពល្អប្រសើរជាងមុនចាប់មានតម្រូវការចំណងខ្ពស់ចង់បរិភោគសាច់សត្វដែលពួកគេកម្រនឹងបានស្គាល់រសជាតិកាលនៅក្រក្រីក៏ប៉ុន្តែកសិកម្មចិញ្ចឹមសត្វយកសាច់បានទាមទារខ្ពស់ចំណីអាហារសត្វដូចជាពោតសណ្តែកជាដើមដីកសិកម្មសម្រាប់ដំណាំស្រូវសម្រាប់ចំណីមនុស្សមានមិនគ្រប់គ្រាន់ផង ចុះទម្រាំដីកសិកម្មសម្រាប់ដំណាំពោតសណ្តែកសម្រាប់ធ្វើជាចំណីសត្វទៀតនោះគឺដោយសារតែដីកសិកម្មសម្រាប់ដាំដុះមានតិចតួចហើយរួមសំនឹងការកើនឡើងនៃតម្រូវការចំណីអាហារសម្រាប់មនុស្សនិងសត្វនេះហើយបានជាក្រុមហ៊ុនរដ្ឋហើយនឹងឯកជនរបស់ចិននៅប្រមាណឆ្នាំចុងក្រោយនេះបានដើរចេញប្រមូលទិញដីកសិកម្មនៅបរទេសមិនថានៅអាស៊ីអាហ្វ្រិកអាមេរិកឡាទីនអាមេរិកអូស្ត្រាលីនិងនៅអឺរ៉ុប តាមការវ៉ាស្ទង់របស់សមាគមអាមេរិកាំងពីគឺHeritage Foundation ហើយនឹងវិទ្យាស្ថានសហគ្រាសអាមេរិកាំងនៅក្នុងបដិបត្តិដែលតម្រូវការចំណីអាហារកើនឡើងនៅក្នុងប្រទេសនោះក្រុមហ៊ុនវិនិយោគរបស់ចិនបានបង្កើនសកម្មភាពទិញវិនិយោគដីកសិកម្មនៅបរទេសតាំងតែពីឆ្នាំ2010តម្លៃវិនិយោគសម្រាប់ចិនទៅលើផ្នែកកសិកម្មនៅបរទេសនេះមានចំនួនសរុបកៅសិបបួនពាន់លានដុល្លារអាមេរិក នៅពេលដែលប្រទេសមួយចំនួនមានច្បាប់ហាមឃាត់មិនឲ្យលក់ដីកសិកម្មទៅឲ្យជនបរទេសប្រទេសមួយចំនួនទៀតដូចជានៅតំបន់អាស៊ីអាគ្នេយ៍អាហ្វ្រិកហើយនិងអាមេរិកឡាទីនជាដើមបានក្លាយជាផ្ទាំងស៊ីបរបស់ក្រុមហ៊ុនចិនតាមទិន្នន័យរបស់អ្នកស្រាវជ្រាវឯករាជ្យអាមេរិកាំងឈ្មោះ Landmark ក្រុមហ៊ុនរដ្ឋហើយនឹងឯកជនរបស់ចិនបានចាយលុយរាប់ពាន់លានដុល្លារដើម្បីក្លាយជាម្ចាស់ដីស្រូវសាលីចំការសណ្តែកដំណាំបន្លែឬក៏កសិដ្ឋានចិញ្ចឹមសត្វដែលមាននៅក្នុងប្រទេសអាយ៉ង់ទីនឈីលីប្រេស៊ីលម៉ូសាំបិកនីជេរីយ៉ាស៊ីមបាវេកម្ពុជាហើយនិងប្រទេសឡាវជាដើម តាំងតែពីឆ្នាំ2012អ្នកស្រាវជ្រាវអាមេរិកបានជំរុញរកឃើញគម្រោងវិនិយោគរបស់ចិនទៅលើផ្ទៃដីកសិកម្មនៅបរទេសនេះប្រមាណ9លានហិកតានៅក្នុងបណ្ដាប្រទេសកំពុងអភិវឌ្ឍដែលនៅក្នុងនោះមានផងដែរកម្ពុជានៅប៉ុន្មានឆ្នាំចុងក្រោយនេះទៀតចិនបានពង្រីកដែនវិនិយោគទៅលើដីកសិកម្មបរទេសទៅដល់ប្រទេសអាមេរិកអូស្ត្រាលីហើយនិងនៅអឺរ៉ុប
ในชั้นปีปอนด์ประมูลกันลองเตยกรมหุ้นพอลัดสักโก้ดอลลาร์ใบชั่วโมงระบบออสเตรเลียบานพลัดตะขนงได้กรุ๊กรงระบบกรมหุ้นอัจฉริยะตรับจันชองไกกริดได้ทั่วจำนวนผ่องได้แต่เลือกอาชีพการอะไร วิมันแมนใจดอนเต้ได้กรมหุ่นจันบอตต้นวินยกตะเลือกรมหุ่นพลัดสักโกอสลีกรมหุ่นคิดมันคำคือเชียร์ไม่จ้ากเกษตรทานจึงจำโก้จิตปีสันกบาลนั่งจีเนียมินสกรุบกรองเลื่อมอภัยพรามเพริ้อยในได้เกษตรกรรมสรกในอสลีนอร์เวย์จะลองเวงกรมหุ่นกะเสจจำในอาหารจันไบรท์ฟู้ด บันติงกษตรทานจึงจำโกยกตกดอได้จีพลัตพอดอกเป็นยุ่งมพดในขนมปุตเตจันในขนมจำนายไซโกวิงกรมหุ้นไอกิจันจันมวยเสียงติดบันติงกรมหุ้นผลัดไซกระฮอดดอกสมิธฟิลฟูดดอกใบชมูระบอัมริดดำใบบานสุดโจลตัดติงได้สำหรับจึงจำซัดในขนมตกได้อัมริด นักทวีปอรบเวงมินปอดเมนจับสายทาประเทศอิหร่านได้ชี้จงรุกผลัดสลายสลายดอกสำคัญระบอบรบบรรจุได้กษตรกรรมใบเลี้ยงเห็ดตาต่อกลุ่มคนจนดำลังอิบานบังโกอามีมติประชังต่อว่าครั้งหนึ่งขนงจำนำประชิดจนอิหร่านมุ่งนำตรวจทาผิวปลาจึงมุกปฏิเสธทามันปุ่นถึงเวงในประเทศบารังกลุ่มคนจันชมูริวัดกรุ๊ป บานปรับตีพเนียงเงียบปอนเมนบารังอาเอฟเป้ในเปียกันนาคายกงแพนิธาคล้วนบานตินเดกะเสกันจิตใบปอนเหตตาในขนมปฏิบารังดำใบดำสลายสลายเรียงจำกัดตุ่มเปียงบรรจุหายนังกันไล่ผลัดสระได้เชียตะสัญญาณสำคัญอบบารังบานเคลียมอดอมมุ้ยอดอมมุ้ยแต่ขนมได้ครบกรองระบอบกรมหุ่นจันในเปิดได้จันติงทวีจิมิจ่าได้สลายสลายบารังรอบปอนเหตตาติโน ประชาชนบารังรัฐแต่ครั้งสมบ้าหายหนึ่งบ้านที่ก้นอัญญาทอดันเดย์ดัตตันเปิดเตยหัดโดยจีมันบานดังปีกาติงเตสุดได้กสิกรรมระเวียงกรมหุ่นชั้นหายหนึ่งกสิกเกาะบารังนักมวยไทยมุ่งเป้าปิดปัวกสิกรรมอันต่อจิตเนยที่กรงปารีสในสัปดาห์นี้ประเทศเนเธอร์แลนด์บารังลูกเอมานูเอลมาครองได้ในยี่ยงจะดอกกาติงได้กสิกรรมบารังปีสำนักกรมหุ่นรัฐชนุบ้านสัญญาแต่การกสิกเกาะบารังไว้ขมิ้นหารัฐบาลบารังบอกลูก หนึ่งเจ็ดวิธีในการกลุ่มแบบยั้งดำใบทุบสกัดกลมอ้อยได้กสิกรรมบารังได้ลูกชัดโชชีอัตบัตตาอย่าพิบบารังนุสละบานจิตได้คาดตึกขนมใบระบาดจนบริเตสำหรับกรรมวิธีปอดมีระบาดวิชุบารังเอฟีเป็นประปีมังปรำปีดำมังปรำใบปีมังดับกันละดำมังดับมวยทั้งไงโรซิลปีมังมวยดำมังปีโรซิลหนึ่งปีมังบุญกันละดำมังปรำหนึ่งเป็นยุบปีมังปรำปีดำมังปรำใบ ตาอัตบัตซาปอร์เมียในบ้านบอปมจิงไซขนมปฏิกรรมปูเชียนเลี้ยงไงปุ๊ดตีมาภัยปรำใบไข่กงแพะชนำปีปอนด์ปรำใบนี้บ้านชาปรำเตลเลอร์ปฏิกาใบคลาสสบัญเจนโลนันนิงสดาบกะอัฐทิบายดาวิเอ็งกินหง กรบตุมปอกระแซดบานจิ้มไซเนอร์ปรกนิเตียงเพียสักไม้หนึ่งองเล่บานดะรุกทอดกำลังสมัติกันยกในกาตบัตนาไตตัดตีสนาการขณะปะสังครูจิตปีเลรุเพียบสำหรับกระแซดพนุปิงปอยเจียปีสักไม้บานล้างจุ่มน้องเชียงทาตัวลากาสำหรับรับโอบันดาซอนอัตตัดตีสนาการกันรักขณะปะสังครูจิตเนอร์สังกัดจะอังเรลือจุ่มวิญญาณนี้กระแซดพนุปิงปอบานโซเซริบรอกเวงกูซ้อมดาวิตตามตุ่มหลอกกระแซดบานทรงมัดเตจุ่มร้อนเลรึงนี้เมื่อวิลกซ้อม ซีมาปรากฏแสบนุ่งปิงโพธาลูกหนึ่งปีพิศาจมูลลูกสามแดงซีท่านทัวร์ไว้ปตอเตี้ยจงเวงการบอติสนาการปะนีแต่ตัวปีลูกสามสุกงโลกีไตเมทวีดำนางอันดุคนแสนบานอ่างทาลูกเป็นเจ็ดจุ่มโพดิกาสมรัยนีแต่สำหรับลูกสามแดงซีบานไฮการบอติตติสนาการขณะปะสังครูจิตคือจิปไงมวยในสำนมเรื่องนโยบายได้เกี่ยบานกอสร้างล้างนำไปทุบตึกบกมันนิ่งประชังหนึ่งรูปโลกได้บานจิงมุขลังชิงเก๊กนงการประชังอำนาจประกา นี่บาตามสำเนาลูกสาวแรงซีสุเสรีรอบนักหนึ่งบันไดซึ่งคอนเฟซบุ๊กเติร์บานกระแสพนุปิงป้อยเยอะมกจับไซในไทยนี่ลงในสตาร์บริงนี่ก็สำคัญสำหรับกระแสกรรมปุจิทำไมได้ปัตย์คลำซาในเรื่องนี้กระแสมันบานสุเสรีรอบอ้อยบานเวนุเตปอลคือกรอนตายสุเสดายยงตัดตามคลำซาในขนมซาดิกะนึ่งรมเล็บปีมูลหัดได้เช่นตระการรบอัตตัดตีสนาการขณะปะสังครูจิตแต่ปนอให้ก็มันบานเป็นเจ้ามาเตะลูกสาวแรงสีได้ ตบตายกษัตริย์ปีบานจบสายปอดมิ้นส์ในปีการรบอัตตัดตีสนาการขณะปะสังครูจิตยังนาโกด้อยปัตย์เรื่องนี้มีแล้วในขนมตุ่มปอกษัตริย์สมัยกัมพูชีหาเรื่องทอมดำมิ้นจบสายในขนมตุ่มปอกษัตริย์สมัยกัมพูชีก็มันมิ้นจบสายในเลือดตุ่มปอกษัตริย์พนมปิงป้อหนึ่งกัมพูชีทำไมได้ดูคือสำได้กระลาห้องจิตปีรอดบัดบองจุ่มโนเชียงหมอบให้ใบเลียนดอลล่าโดยซาแต่ปลกบอร์เต้มันบองปนอโก
ចំណែកព័ត៌មានចេញពីក្រសួងមហាផ្ទៃដែរនោះក៏សារភ្នំពេញពោះបានឡើងចំនួនជើងពីជំហៀងនៃទំព័រមុខមុខថារដ្ឋាភិបាលតំណាងជាផ្ដាល់ភៀបស្រាប់ច្បាប់ដល់វៀតណាមប្រមាណ7ម៉ឺននាក់បាត់តាមកាសែតការផ្ដាល់នេះក៏ដោយសារតែជនជាតិវៀតណាមខ្លះរស់នៅក្នុងប្រទេសកម្ពុជាអរិយ្យពេលជាច្រើនទូសវត្តមកហើយមន្ត្រីជំនាញនៃក្រសួងមហាផ្ទៃត្រូវបានស្រង់សម្ដីដោយកាសែតភ្នំពេញពោះបានគូបញ្ជាក់ថាមិនមែនជនជាតិវៀត
ปีกาโรเลียปะสังครุเชียเตรียมปีขนมระเวียงขึ้นหนึ่งขณีให้โลกสังคมท้าอียูก่อนเมียนจุมฮุนรัฐทาบิบาลระบบโลกรบปวนเหตุตาติโนกเมียนจุมฮุนระเวียงขึ้นหนึ่งขณีให้โลกสังคมท้าอียูก่อนเมียนจุมฮุนรัฐทาบิบาลระบบโลกรบปวนเหตุตาติโนกเมียนจุมฮุนรัฐทาบิบาลระบบโลกรบปวนเหตุตาติโนกเมียนจุมฮุนรัฐทาบิบาลระบบโลกรบปวนเหตุตาติโนกเมียนจุมฮุนรัฐทาบิบาลระบบโลกรบปวนเหตุตาติโนกเมียนจุมฮุนรัฐทาบิบาลระบบโลกรบปวนเหตุตาติโนกเมียนจ
ានចុះផ្សាយនៅក្នុងទំព័រកាសែតកម្ពុជាថ្មីនៅរដ្ឋស្មីកម្ពុជានោះទេដូចគ្នាចំណាររឿងដែលមានចុះផ្សាយនៅក្នុងទំព័រកាសែតទាំងពីរក៏មានចុះផ្សាយនៅក្នុងទំព័រកាសែតភ្នំពេញផងដែរកាសែតរដ្ឋស្មីកម្ពុជាថាលទ្ធផលអង្កេតរកឃើញថាពលរដ្ឋប្រមាណជា 60% ប្រើប្រាស់ទូរស័ព្ទដៃផ្ទាល់ក្នុងពេលបើកបរកាសែតកម្ពុជាថ្មីឡើងចំណងជើងលើក្បាលទំព័រកាសែតបន្តិចថាសម្ដេចនាយកហ៊ុនសែនចុះ2គណៈបកប្រជាជនកម្ពុជាបានឈ្នះនាំមុខយ៉ាងខ្លាំងក្លាបំផុតចំពោះការបោះឆ្នោតប្រសិទ្ធិក្រៅពីនេះកាសែតបាននាំគ្នាចុះផ្សាយករណីឆេមឆេមណ្ឌលកំសាន្តរករឿងនេះសំខាន់បានស្ថិតនៅទំព័រមុខចំពោះកាសែតរដ្ឋស្មីកម្ពុជាសំខាន់ដែរតែមិនដល់ថ្នាក់ស្ថិតនៅទំព័រមុខទេកាសែតភ្នំពេញប៉ុស្តិ៍បានរញរឿងនេះទៅដាក់នៅទំព័រខាងក្នុងដែលបានឡើងចំណងជើងបញ្ជាក់ប្រាប់អ្នកអានរបស់ខ្លួនថាគេនៅមិនទាន់រកឃើញមូលហេតុនាំឲ្យឆេះក្លឹបកំសាន្តរកនៅឡើយទេតរិយាកាចុងក្រោយត្រូវបានគេហទំព័រ Free News បន្តលុតរឿងនេះទៅទំព័រមុខអគីភ័យដែលឆេះអគីរបស់មជ្ឈមណ្ឌលកំសាន្តរកបានរលត់ទាំងស្រុងក្រោយសមត្ថកិច្ចប្រើ Excavator វាយកំទេចជញ្ជាំងហើយសមត្ថកិច្ចបានប្រើពេលជាង7ម៉ោងនឹងឡានទឹករាប់សិបគ្រឿងយើងមកបញ្ចប់នាទីទស្សនសារព័ត៌មាននិងប្រតិបត្តិដែលមានចុះផ្សាយនៅក្នុងទំព័រកាសែតភ្នំពេញប៉ុស្តិ៍នោះគឺរដ្ឋាភិបាលសម្រេចបញ្ឈប់ក្រុមហ៊ុនពីការប្រមូលឈើលើគម្រោងដីសម្បទានបតាមកាសែតភ្នំពេញប៉ុស្តិ៍រដ្ឋាភិបាលបានសម្រេចបញ្ឈប់ក្រុមហ៊ុនឯកជនជាច្រើនពីការប្រមូលឈើនៅក្នុងគម្រោងដីសម្បទានសង្គមគិច្ចនៅទូទាំងប្រទេសទៅតាមសំណើរបស់ក្រសួងបរិស្ថានកាលពីថ្ងៃអង្គារសប្តាហ៍មុនការស្នើសុំរបស់ក្រសួងបរិស្ថានក៏ដោយសារតែមានសេចក្តីរាយការណ៍មកថាមានការទិញឈើខុសច្បាប់ពីខាងក្រៅរយៈពេលជាច្រើនឆ្នាំមកហើយចំណែកអ្នកខ្លះមើលថាការបញ្ឈប់បែបនេះមិនគ្រប់គ្រាន់ទេគួរប្តឹងទៅតុលាការថែមទៀតស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំង AFP ពេលព្រឹកពីម៉ោង7ដល់ម៉ោង8ពីម៉ោង10កន្លះដល់ម៉ោង11ថ្ងៃរសៀលពីម៉ោង1ដល់ម៉ោង2រសៀលនិងពីម៉ោង4កន្លះដល់ម៉ោង5និងពេលយប់ពីម៉ោង7ដល់ម៉ោង8ជីវិតជោគជ័យនៅក្នុងនេតិជីវិតជោគជ័យរបស់វិទ្យុបរាំងអន្តរជាតិនាថ្ងៃនេះអំណាវិនសូមណែនាំលោកអ្នកឲ្យបានស្គាល់ពីដំណើរជីវិតរបស់លោកកៅថាតអគ្គនាយកធនាគារអភិវឌ្ឍន៍ជនបទដូច្នេះសូមអញ្ជើញតាមដានស្ដាប់ដូចតទៅខ្ញុំសូមអរគុណអាដាមកៅថាដែលបានយល់ព្រមផ្ដល់បទសម្ភាសន៍សម្រាប់កម្មវិធីជីវិតជោគជ័យរបស់វិទ្យុយើងនៅពេលនេះខ្ញុំជឿថាពលរដ្ឋខ្មែរជាច្រើនបានស្គាល់ធនីទីអភិវឌ្ឍជនបទរបស់រដ្ឋមួយនេះតែប្រហែលជានៅមិនទាន់បានស្គាល់នោះទេរូបអាដាមដែលជាថ្នាក់ដឹកនាំបច្ចេកទេសសំខាន់មួយរូបនៅក្នុងធនីទីនេះជាបឋមនេះខ្ញុំសូមគោរពអញ្ជើញអាដាមជួយជម្រាបជូនលោកអ្នកស្ដាប់ជាមុនថាតើអាដាមមានប្រវត្តិកើតជានៅទីណានៅឆ្នាំណាបាទសូមជួយបាទសូមអរគុណហើយខ្ញុំជាអ្នកកើតនៅខាងទឹកដីខេត្តសៀមរាបទេតែកំណើតពិតប្រាកដគឺនៅក្នុងទឹកដីខេត្តបាត់ដំបងទេនៅក្នុងស្រុកភ្នំស្រុកដែលជាស្រុកមួយនៅដាច់ឆ្ងាយពីគេដែរបើគិតទៅពីខេត្តបន្ទាយឥឡូវចូលខេត្តបន្ទាយមានចិត្តឯងព្រោះនៅក្នុងទឹកដីហ្នឹងវាមានស្ទឹងមួយបែងចែករវាងខេត្តសៀមរាបនិងខេត្តបាត់ដំបងពីដើមអញ្ចឹងខ្ញុំកើតនៅក្នុងទឹកដីខេត្តបាត់ដំបងច្រើនជានៅក្នុងស្រុកភ្នំស្រុកហើយបានផ្លាស់មកនៅខាងនេះស្ទឹងវិញនៅខាងលិចស្ទឹងវិញដល់ពេលអញ្ចឹងទៅទៅក្នុងខេត្តសៀមរាបវិញអញ្ចឹងហើយបានខ្ញុំដាក់ស្រុកកំណើតនៅក្នុងអតសញ្ញាណកម្មសញ្ញាណបានរបស់ខ្ញុំគឺនៅក្នុងស្រុកកលាញ់តាមពិតខ្ញុំកើតនៅក្នុងស្រុកភ្នំស្រុក
ยู่ให้ในจำง่ายช่างง่ายปีสอบคำสอบนั่งเรือช่างง่ายได้แต่ในทางนั้นยังเยอะเบี้ยสายหลายสียาเลยเชื่อโกนกสิกรนั่งนั่งบอลนั่งเวลาทำมันกสิกรก็เลยถือสายนั่งบอลนั่งบอลนั่งเล็กตึกจีประจำในแล้วใครภาษาคือยืนบอลเล็กตึกโดยตะเล่ด้วยสมมติมวยยังบอลนั่งเชื่อมการในสนามมาปอนมาปูโดยจะสมบูรณ์อดอมมีนบอลปูนบุญเนี่ยให้เคยท้าอดอมบอลจับกับนายมวยชนะมนต์ระบบทำไมกระห้องหลังกันกับประเทศ ในเปียมีอายุบุญปรามชนะในขนมระบบนี้ตาดอมบานจองจำหนึ่งบานมือคืนเอาไว้คลักปีระบบเปิดเปิดหุ่นบานคุณจำท่าในจิตใบระบบไม้หอมยมเมื่ออายุก่อนบานได้เคยเกี่ยวไอเติร์นจูนไอโกเกี่ยวไอเติร์นแจมกระแตงไข่ไอเนื้อบ่อไอเนื้อเปลือกบ่อคือจำการมาเมียนระบบบ่อให้ในแต่ยำบ่อให้คือความจะคุ้มให้ทมปันควาเลยขอให้มาเราคืนจากยมเวียอย่างตุยตายไปยม ได้เข้มอ้อยเข้มแต่ในจมูกจิตตาเข้มจิตตาข้างมาได้นะจำนวนปุ๊บจับจับไปตามเป็นแต่ในจมูกทางหลุดตาเนี่ยก็เจียบเทียนสักกอรุตรัยจังเต๋อบานในจมูกกวาดนั่งเมียนไอ้บ่อเมียนใบไอ้กระหอบนั่นแหละอย่างทมทวนจึงมนต์เด็กเลยลูกหมดเราชนะมือปอนเป็นมวยจัดสับประมุนจัดสับประมุนเข้มในท่านในขนมตะบอนนั่งอะไรดีในขนมตึกใดสกนมสกให้นักกลางชนะมาปอนเป็นมวยไปสปีอย่างเข้มมาในกีฬาสไปซีสุขคนในขนม ตึกใดขาดไปตีมินเจย์ยังไงนึงไอ้ดอมบานโจดีนเนี่ยเปิดได้บานตัวรุ่นในขนมไข่เนี่ยมันตีมินเจย์นี่ก็ปัจจัยที่อากุศลในขนมชนะมวยปอนประมวลโดยไปซับลูกอุปกรณ์บานตัวมรณะพิบได้ช่วยลูกหนึ่งปอนปอนรุ่นในจมูกมาได้หายเนี่ยเป็นลูกเนี่ยมาได้ก็สมรจัดนอมโกนโกนมกรุ่นในตีกรงพนมปิงอักษรมัดจังดังทานเนี่ยเปิดได้มาปล่อยตีกรงพนมปิงเนี่ยมาได้ประกอบระบบไว้จนจมโกนโกนนู่นบ้านปีไล่หมอกเกลือที่ลาเตอร์ก็คอมหมูเนี่ยต้องก็คอ
miền là ổn sấy bảy nhẹ tuổi tuổi hay nhom nữa để nơi riêng hay nơi quan nhẹ khom đào xì tới nhom từ các nhom nơi tiếc nơi mưa ổn mưa ấy là thôi nhom mò từ bố chân làm bàn bốn khá sắm nữa mò riêng mình toàn chọn vị trí lại thì làm vật mò riêng bắt thay mà chân làm tiếc nơi vị trí lại thì thôi một chẳng có bờ lon chân làm cao sập mùi nữa bờ lon bạn đục hái co chặt làm riêng trìm bạn học toàn chôn mà học gì lại để lại để luyện tiêm là về lớn mà học gì lại miệt sát làm gì sao xịt cây chôn tiêm tới lẹ luyện lẹ lẹ đó từ pi chín năm chọc nè pi chín năm lẹ pi chín năm mà lòng chọc rồi mà đó chìm nón như thế này lòng chọc chìm nón này đâm ứng huấn chơi chỉ rộng tay rộng về nó như thế mình gặp tăng tài lăng tới ban chọc kì từ chôn tiêm học gì lại miệt sát nên lại chụp bắp nó liền giờ về chụp trăm chín năm đó ឆ្នាំ98 94បានចប់បន្ទាប់មកអាដាមក៏បានចូលបម្រើការងារនៅក្រសួងយុតិធម៌ហើយក្រសួងក៏បានចាត់អាដាមទៅធ្វើជាក្រឡាបញ្ជីនៅក្នុងខេត្តកោះកុងអាដាមបានធ្វើការផងរៀនផងរៀនបន្ថែមភាសាអង់គ្លេសហើយក៏បានប្រឡងជាប់អាហារូបករណ៍ទៅសិក្សានៅប្រទេសអូស្ត្រីនៅក្នុងឆ្នាំ2001អាដាមបានទទួលសញ្ញាបត្រអនុបណ្ឌិតច្បាប់ពីប្រទេសនេះហើយបានត្រឡប់ពីអូស្ត្រាលីមកកម្ពុជាវិញហើយនៅពេលនោះប្រទេសកម្ពុជាក៏កំពុងរៀបចំបទដ្ឋាននិងច្បាប់នានាដើម្បីបង្កើតទីផ្សារមូលបត្រដែលគេហៅថាផ្សារហ៊ុននោះអាដាមក៏បានសុំរដ្ឋផ្លាស់ប្ដូរទៅធ្វើការនៅក្រសួងសេដ្ឋកិច្ចហិរញ្ញវត្ថុចុះពេលណាដែលអាដាមបានប្ដូរមកធនាគារអភិវឌ្ឍន៍ជនបទនេះវិញទេពីក្រសួងយុទ្ធធម៌ទៅក្រសួងសេដ្ឋកិច្ចហិរញ្ញវត្ថុឆ្នាំ2003តាមពេលហ្នឹង2003ខ្ញុំចាប់ដើមធ្វើឲ្យ project ពាក់ព័ន្ធទៅនឹងមូលបត្រហ្នឹងតែម្ដងគឺចាប់ដើមធ្វើកិច្ចការជាមួយអ្នកជំនាញការ ADB ធ្វើគ្រៀបរៀងសេចក្តីព្រៀងច្បាប់ស្ដីពីតែនឹងច្បាប់2ច្បាប់ទី1ច្បាប់ស្ដីពីមូលបត្ររដ្ឋមូលបត្ររដ្ឋ Government Bonds ហើយច្បាប់ទី2គឺនិយាយពីអាផ្សារហ៊ុននឹងមកគេថាច្បាប់ស្ដីពីការបោះផ្សាយនិងជួញដូរមូលបត្រមហាជនហើយយើងរៀបចំចេញជាច្បាប់មកតាំងពីនឹងមករហូតការពីដល់គណៈរដ្ឋមន្ត្រីចង50ដងរួមចេញផុតពីគណៈរដ្ឋមន្ត្រីកាលហ្នឹង50ដងប្រជុំគេហៅអុបសេសាក្រុមកិច្ចការសេដ្ឋកិច្ចសង្គមបាទអីផងអីនោះផង
กรมอุตสาหกรรมเนี่ยฉบับพ่อมันโจเป็นอ่องนะรอมไตจังระยะเปลี่ยนอยู่ได้ว่าชั่งปีป้อนผมเปิลบานฉบับมันเท่าบานอนุมัติโดยสภีให้ได้ประประให้เป็นนั่งก็จับเติมเงินนั่งเรียบจอมอันกระดับเรียบจอมประกาศเช่นๆนั่นไปได้อนุมัติการในสามมูลบัตรกรรมเชียร์นั่งเดิมดองไอ้มวลนั่งเจ็งสามมูลบัตรกรรมเชียร์นั่ง ปีก่อนเปิลขยมบานเตอร์บานแต่งตั้งเตอร์จีเกียนโยกเกียร์เกียร์โยรงในวังคณะกรรมการบุรุษบัตรกรรมเชียร์เป็นลงคือขยมเตอร์บานตัดทุกการนั่นไงใช่สิ่งที่ในเชิงคอมมิชชั่นนั่นคือจับดามปีปีป้อนผมเปิลนั่งหมอคือขยมนั่งโหลดโหลดดอลทุกการนั่งชอบประจัญยืมสามมูลบัตรกรรมเชียร์บานประกาศใส่ ในอันตรายอะไรก็บานไลเซนบานไอ้จับดำนาคาบานลิสคอยมอนในชั้นนำปีปอนดับบุญนะปีปอนดับบุญนั่งยมานเตอร์บานหันน้อมจับตังแต่งตังเอามาทัวร์เจียกันอยู่ในตุนิกีอวัตจนบานนั่งกันดองเคลื่อนท่าจีสายจีวัตรมวยได้การจิงปีโกนกสิกอเตแต่ดอมบานขัดคอมเรียนสูตรทัวร์การเราสมัติพิบแต่หดมีนไทยมีตั้งมีนกระตาไว้ได้จุ่มรวยดอมบานทัวร์ดำนาบุกเราจำเนินอีนุยม การมุนโลปุกสลับนั้นเมียนอมมันเนี้ยคางข้าพวกวังขยมนั้นกดหลบชนิดเรียนโซ่เจอจุดไหนให้กดดาวหมอนให้กดใจใจจุ่มรุ่นออยสเพลเมื่อเชิญสเพลเปียปอนตัวนึงการก่อสร้างคลุนสเพลเปียปอนตัวนึงการจุ่มรุ่นเลือกตึกจัดออยการอ่านสเพลการอ่านไอ้นั้นกดโยสเพลมาเชิญนะตอนนั้นก็เมียนสเพลในปีคางรุสียังก็เมียนไอ้ปัตย์ได้บอกไปจะไปซาเข้ามาโยมออยมือจะทำมือเชิญจังเต้จุ่มรุ่นจังเต้ให้ต่อเปลือกปุกสลับนั่งเต้กดก็จะเลือกตึกจัดหาขอบชอบเรียนต่อตะเกียด
ចង់ហូចោះក្រុមអញ្ចឹងគូបំពេញខ្លួនទៅម៉េចឡើងលើភ្នំអញ្ចឹងដើម្បីពង្រីកចំណេះដឹងខ្លួនឯងទៅស្វែងរកជំនុំពលរមានទៅតែហូពីជំនុំបាត់មកពីក្រុងហ្នឹងតែម្ដងជាពិសេសមកទីក្រុងភ្នំពេញជានឹងដែលជាជំនុំពលរមានច្រើនដែលយើងទទួលអីច្រើនបើសិនជាខ្ញុំនៅក្នុងខេត្តនៅពេលនោះខ្ញុំជឿថាការសិក្សាវាមិនអាចរីកបានប៉ុណ្ណឹងទេ เวียตุ้ยเป้จึงเอียดไม่เมื่อเตอร์เวียตุ้ยจังนั่นน้องจังให้ดูเจนปีกาขัดคอมมือสะเพลให้ในการจมวิ่งเหลือตึกจัดปีเนี่ยจัดกิจกรรมปูเนี่ยทุกบ้านเรียนนั่นนะกลายเป็นเนี่ยน้องเรียนเอาไว้จังใจลมเล็กน้องยุบจุนเสียงติ่งตีเออเฟื่อจมหนุ่มแต่การมองกับลองมองเบาได้เบาทุนเอกใบกระไรยังเบาทุนเอก การแต่บางทีให้เธอโยมอดานักน้องล้วนให้กัดตราตกอันนั้นคือจิตการอ๋อบางยังบางทีให้ยังมือมือคืนกูบ้าช่องจังยีบีการสังเกตหรือว่าสังคมสังเกตนักน้องสังคมบางยังยีปลายปลัวมาให้ชีวิตรุ่นนั้นหรือบางชีวิตรุ่นนั้นตามจนบอดหรือเปล่าไม่ในที่ครองหรือไม่ให้การรุ่นนั้นตำแหน่งน้องเนี่ยบิสเนสนั้นอย่างไม่เนี่ยที่การนั้นอย่างไม่ยังสังเกตคืนนี้ตามมือถ้าอย่างบางทีให้ เกิดให้ประชาชนนะล้วนยืงเตอร์ถ้าอันนั้นยืงหนึ่งคืนพิภพโลกการณ์ธรรมะให้เหม็นแต่ปนังที่ยังมือแต่เหม็นแต่กรรมบุญเชียร์ที่ยังมือโหดตลอดพิภพโลกเตี้ยท่าตามพิภพโลกมีการปลายปลุกเลยคล้าจุ่มบิงพิภพโลกบางยืงนั่งอันนั้นยืงบางคนในการจะให้บางยืงบ้านเพื่อดำเนินการบรรดาปฏิสิ่งเสียงแต่เลี้ยงเสียงก็ยืงถึงเกิดมือมีปรับท่อมีเศรษฐกิจมีได้จ้องหน้าบ่กี้นักน้องประเทศมวยมวยนั่งมีอย่างไม่ อันนั้นคือจิการอ้อมพอดสิมีอับยืงจิมเน่นี่จิการเรียนสูตรกล่าวสลายจิการเรียนสูตรกล่าวปปวนก็จึงบะยืงตาเตอร์ไฮยังคืนไฮยังกาการล้างน้องบอลนู้บีมอายุมอาวันน้องบอลยังมาบันไดจิการจิมเน่ดังมวยเลยคิมส่งออกก้นไอ้ดำกล่าวท้ายในบานบอดสมพีจิมวยประจุปรางอันระจีดในปีนี้คิมส่งรวมลึกจูนลูกเนี่ยสดับท้ายดำกล่าวท้ายจีอาเกียดิยุ ในทีนิกีอภิวัตจุนบ้าสมองคนจราในบ้านมองสุพีสิยมนะสำหรับกรรมวิธีปอดดำเนินระบบวิชุบารังเอฟีเปิดประปีมองปรำปีดำมองปรำใบปีมองดับกันละดำมองดับมวยทั้งในรัสเซียปีมองมวยดำมองปีรัสเซียหนึ่งปีมองบุญกันละดำมองปรำหนึ่งเปิดยกปีมองปรำปีดำมองปรำใบ
ប្រិយមិត្តជាទីមេត្រីការផ្សាយកម្មវិធីព័ត៌មានរយៈពេល1ម៉ោងរបស់វិទ្យុបារាំងអន្តរជាតិ AFE នៅព្រឹកនេះបានឈានដល់ទីបញ្ចប់ហើយប៉ុន្តែចាប់ពីវេលាម៉ោង8:30នាទីព្រឹកនេះតទៅខ្ញុំនឹងវិលមកបន្តជម្រាបជូននៅកម្មវិធីព័ត៌មានខ្លីអរគុណសម្រាប់ការតាមដានស្ដាប់តាំងពីដើមរហូតដល់ចប់ហើយឈានអរគុណដូចគ្នាដល់សិស្សហាដែលបានជួយបញ្ជាផ្នែកបច្ចេកទេសនេះពេលនេះខ្ញុំសូមសុភារីរំលឹកសក្ការីទាំងអស់សូមជម្រា